สวัสดีค่ะ สุผู้สุคนนะคะ มื้อนี้ก็แม่นีได้เอาแมงพัดมาจากพุ้นละจ้า นี่เด้ แม่นั่งเฮ็ดอยู่นี่ สวัสดีนะ เป็นหยัง สวัสดีค่ะ ยาย พี่สาวจ้าคนหนึ่ง เอา คือบ่สวัสดี คือนั่งเฮ็ดอยู่จึงยึงอยู่แท้ สวัสดีจ้า นี่ล่ะพี่น้อง เฮือนซานกับอันทางนี่มันก็ เพิ่นนี่ล่ะ ห่างๆ เฮือนน้อย นี่เบิ่งเฮือนนี่แม่นีพี่น้องจ้ะ เอาอันนั้นมาใส่ เฮ้ย จังสิล่ะพี่น้องเอ้ย พุ้นน่ะ ยายก็ยิ้มอย่างเดียวเด้ ดีใจอยู่บ่แม่ จังได๋ก็ให้อีกเลย เว้าบ่ ถามบ่ได้เลยพี่น้องจ้ะ ถามก็มีแต่นั่นอย่างเดียวเด้ นี่แมงพัด พี่สาวแม่นีเพิ่นมัก เพิ่นเคยได้ไปอยู่อันภาคใต้ พากันนั่งเฮ็ด พี่น้องจ้า พ่ออันสิมีเมนูอีหยังมาให้เฮากินมื้อนี้ กำลังจะทำไก่อบ นั่น อบไก่สวรรค์ ฝีมือเด้อจ้าพี่น้องนี่ พ่อเพิ่นฝีมือเด้ เบิ่งท่าแล้วโลดคือขนาด บ่แม่นหงอกธรรมดาเด้ คิ้วก็หงอกบ่ มารอบนี้เทิงคิ้วเทิงหัวพี่น้องจ้า แล้วเฮาจังไปเบิ่งเนาะค่ะ นี่พ่อกำลังเฮ็ดไก่อยู่ นี่ทุกคน พ่อก็คั่วกับเครื่องปรุงแล้วเนาะ นี่พี่น้อง อันน้ำปลาตาหน่อไม้เด้ บ้านแม่นีเนาะ แลกขวดบ่ แลกขวดพี่น้อง นี่ หน้าตานะคะ ไก่อีหยังเกาะ ไก่ใต้น้ำบ่ ต่อนใต้น้ำ ต่อนใต้น้ำ แล้วยังเอาตะไคร้อยู่จ้ะ สิเป็นแบบนี้นะคะทุกคน แล้ววิธีการทำมัน เวลาเพิ่นเฮ็ดหั้นนะ เอาถ่านใส่เตาเรียบร้อยแล้วพี่น้องจ๋า เดี๋ยวเฮาไปเบิ่งกัน นี่ค่ะพี่น้องคะ นี่ปรุงเสร็จก็สิเอามาใส่ในหม้อหนึ่งนี่ อันนี้คือปรุงบ่ได้ใส่หยังแล้วแม่นบ่ บ่ ไอ้ปรุง ใส่เครื่องปรุงเรียบร้อยพี่น้อง นี่ แล้วก็ใส่น้ำจังสิบ่พ่อ เออ เอาน้ำขึ้นข้างบน นั่น บัดนี้ก็ค่อยเบิ่งติ ค่อยเปลี่ยนน้ำมันติ หรือจังใด เออ เวลาน้ำมันเดือดแล้ว มันไข่ น้ำมันพอจุกมันหน่อย แล้วก็ตักกิน แล้วก็มันใส่ โอ้ นี่ล่ะค่ะพี่น้องคะ สามน้ำเสร็จ เรามาติดตามชมนำกันเด้อค่ะ เอาค่ะทุกคน นี่เด้ ไก่เทเลยแม่ ควันทวดๆ พี่น้องจ้า บัดนี้ ป๋า มันคือน้ำหลายแท้ เอาบ่ มันไหล เห็นบ่จ้า หอมหวยหวยมาเด้อ มากินข้าวนำแม่นีบัดทีนี้ พี่น้องจ้า สวัสดีค่ะ พ่อแม่พี่น้องสู่ผู้สู่คนเด้อค่ะ มาเด้อค่ะ มากินข้าวบัดนี้ มาเด้อจ้า มากินข้าวนำแม่นีค่ะ มากินหลายคน นี่ล่ะ พ่อเพิ่นเฮ็ดค่ะ อิหยังก็บอก ข้อยลืม อบไก่ น้ำใส่ต่อน น้ำใส่ต่อน ใส่ต่อน ต่อนใต้น้ำ ต่อนใต้น้ำ น้ำใส่ต่อน มาจ้าพี่น้อง บัดนี้เรียบร้อย ใส่น้ำ ก็สิมีขั่วแมงพัดพี่น้องจ้า ขั่วแมงพัดที่แม่นีเอามา ให้พ่อชิมเบิ่งเอา กิน แมงพัดก็อร่อย มามามา แซ่บๆ นำกัน อร่อยมากเลย อู้ ดีใจหลายพี่น้อง มาได้กินข้าวนำพ่อนำแม่ นำเอื้อย นำชาย เอาว่าแมวของลูกเขา นำพ่อนำแม่ กินข้าว โอ้ย เห็นก็สิเป็นหยังเนาะ คนย้านกล้องแท้ๆ เด้ บ่เห็นเลยลูก เห็นดอกดี บ่เห็นอีหลี เอิ้นแหม่มบัง คิงบังไว้แล้ว เดี๋ยวก็มาอีก เฮ้ย มันบ่ถึงเขาเอ้ย ตักใส่จานเนี่ยเข้าไป นี่ๆ น้องพูดเลยเนาะ กินเบิดอีกก็เซา กินเบิดนี่ก็ นี่ น้อง บ่ต้องกินอีก เอาลูกกูอยู่ไส กูก็บ่กินข้าว เออ เนยมาแม่ เนยมาเอาไข่ไก่ลูก เอาบ่ไข่ไก่นี่ เนย โอ้ มาฮอดแล้วบ่ มากินข้าว มาเด้อ จ้า เอา อันนั้นคือบ่เอาไปให้อีแม่ อิหยัง จ๋อ นี่เด้ บ่ เอาซ้อน ซ้อนเบิดละติ ซ้อน เบิด เบิดละติ เอาเบิดละ ผู้ใดพาว่าสุดอันนี้ เอาซดน้ำมันก่อน จังเลยแซ่บ แซ่บ แซ่บบ่ยายเฮ็ดดู มาเด้อ มาเด้อ พี่น้องเอ้ย ลูกหลาน บ่แล้วก็ให้ มาเด้อจ้า พี่ๆ เดอะแก๊ง มากินนำแม่นี เพราะว่าเอาถ้วยมาครบก็คือให้กดอันใส่อันนี้ใส่นั่นล่ะมึงสมโตมึงตัว มันกินเหลนอันนี้ เลยเลย ทำผสมอีสาน แซ่บอยู่บ่คะ ผสมภาคใต้ เลย แซ่บอยู่เนาะ แม่มากินข้าวมันไงแม่เนาะ เพื่อนน่ะตับมันเลยลูก เอาตับไปเลยลูก พี่น้องแมงมันค่ะ เห็นบ่เนาะ แมงมัน เออ ได้ยินอยู่หรอก ก็สิเสียงคอยแน่เนาะพี่น้องเนาะ ถือเอา บ่ให้เอาซ้อน เออ มันกับข้าวเหนียวป้อนร้านนี่นะ ให้ร้านกิน คือมันสิเป็นง่าย ง่ายมันนี่ แล้วค่อยนี่ มันอิ่มอันนั้นอยู่ กินขนมอยู่แต่ค่อยกินดอก กินแต่ไม่หมด ที่แม่หมดใส่จานนี่แม่ แต่ต่อเขาอะ ตัวน้อยมาก คุณก็ใช้นี่ก่อนนี่ คนอยากให้เจ้าใช้นี่ก่อนเนาะ เอาไปเลย อร่อยใช่ไหม เอาใส่ดิ เอาซ้อนมาอีกนี่ เอาเป็นยังดอก ปล่อยเอาเอง พอแล้วอ้วน เดี๋ยวมันจะเสียรสชาติ อ้วนอยู่เรื่องมันละลาย แม่ผมไม่ต้องงานกินเย็น ไม่ต้องกินเย็น หนูเขาเรื่องอะไร พอแล้ว พอแล้ว กินกับไข่เลย เขาคือข้าว มันกำลังอิ่มขนมอยู่เดี๋ยว อิ่มมันยังไม่มันอยู่ แป้งกับอีบอกกับพ่อกินกับเพื่อน กับไอ้กิ้งไปเลย ไอ้กิ้ง ไอ้กิ้งเหมือนวะ ไอ้หลาเอิ้นจังได๋เนาะมันว่า อ๋อ เอิ้นใหญ่ว่าเนาะ เอิ้นไอ้กิ้ง เอิ้นใหญ่กิ้งน่ะ นางเด้เนาะ โอ้ มันลูกพวกพี่เนาะ เอิ้นจังได๋กะเอิ้น มันลูกพวกพี่ เออ พวกพี่ เอาก็ลูกหลานมึงอันนี้ อีแม่นัดอันเดียว อีเนยแม่ เออ แล้วก็เอิ้นลูกกู เอิ้นว่าลูก มันบ่เอิ้นดอกใหญ่ นี่คือแห้งเลยเด้อ นมบวกออกกล้องเด้อน่ะ อ๋อ บ่เห็นดอก กินข้าวถ่ายรูปไป ครับ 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 โอ้ย นี่นะ มันบ่ได้เลือกสินะ ไม่ไม่ เราก็เลือกเอามาตัวใด เขาเลือกให้ละ ตัดออกกินใจเบิด กินแต่เนื้อมันบ่แซ่บเลย กินหนัง ซ่อนเบิดละเบิดนี่ เส้นเบิด เบิด เบิดแม่นจะว่า บ่เบิด บ่เบิดเหรอ บอกอีกเลยเนย ใส่ เออ ใส่พวกนี้ เนย เนย อีหล่า ไปเอาไปหาซ่อนให้ยายนี่อันนึงนะลูก ไปกับลูกหลานเด้อ ต้องเทิงเหมือนเด้อ หามึงเอ้ย กว้างลูก รู้ว่ามันใส่ง่ายเหรอวะ ไปแล้วบ่ ใส่ลงมาลืมบอก ลืมก็ลืมบะหมี่เนย วันใส่นี่ กระซ้อนลูกกระซ้อน เอายาใส่เสร็จเลยอะ เทิงๆ เหมือนเด้อ เห็นบ่ เห็นบ่ นี่ยายเอาหัวมัน เจ้ากินหัวก็พอแล้ว เออ ได้สาระ ทำพ่อเพิ่นปือกินแต่หัวไก่ เขากินหัวปลาด้วยแม่ ใส่ไว้ลูกหนึ่งเขาให้เจ้าเต้า ไว้ให้กินหัว กินไก่เขาว่าให้กินเจ้าเต้าหัวไก่ เห็นบ่ลูก เออ เอามา เร็ว เร็ว มาเร็ว แม่ลูกต้ม อยู่ตาข้าวอยู่เบิด ไม่มาได้ทีหลังทุกคน เห็นบ่ เห็นบ่ เร็วๆ เร็วๆ เอาทัพพีก็ได้ โอ้ เอาทัพพีใหม่สดเลยบ่ ทอดได้หลายเลยนะ มันกินเบิด ทอดเอา ละ เติมหันละ พักหน้าที่เหรอ อยู่แถวเนี้ย ไม่ ก็มีอันอื่นอีก ไม่เป็นไร อย่าไปลูก ไป เลี้ยงไม่ คุณค่ะ ดูหนาคือดาบเนี่ย เออ หนาก็คือจังซั่น แซ่บค่ะพี่น้องจ้า มาเด้อ มาเด้อ แซ่บปวด แซ่บปวด ทอดหรือผัดออกสิ ผัดเลย ผัดเลย ตัวพวกนี้บอก เอาลงตามอาหาร ไม่ต้องเอาไป จ้าพี่น้อง เอาไว้ส่ำนี้ก่อนเด้อจ้า คลิปนี้มันสิยาวโพด ขอบคุณหลายๆ จ้า ฝากกดไลค์กดแชร์กดติดตามให้มีแหน่เด้อพี่น้องจ้า ได้ยินบ่น้อ ไว้พ้อกันคลิปหน้าจ้า ส